నమస్తే, వెల్కమ్ టు కిరణ్ టీవీ లైఫ్. నేను మీ హోస్ట్ ప్రియా కౌశిక్. ఈ రోజు నేను లైఫ్ కోచ్ వేదిక్ న్యూట్రిషనిస్ట్ వనజా రామశెట్టి మ్యామ్ తో. నమస్తే మ్యామ్. నమస్తే ప్రియా. మ్యామ్ ఎలా ఉన్నారు? సూపర్. వర్షాలు ఎంజాయ్ చేస్తున్నారా? హ్యాపీగా. చాలా వేడి తర్వాత ఇప్పుడు హాయిగా కొంచెం వెదర్ కదా చాలా చేంజ్ అయ్యి ఒకలాంటి డిస్కంఫర్ట్ కి వెళ్ళిపోయాం మనం. ఒకసారి విపరీతంగా వర్షాలు, ఎక్స్ట్రీమ్స్ ఆఫ్ రెయిన్, తర్వాత ఒకలాంటి వేడి. అయితే ఎగ్జాక్ట్లీ ఇప్పుడు ఇదే సిచ్యువేషన్ మీద మన టాపిక్ అన్నమాట. అందరూ కూడా ఏంటి కళ్ళ అని చెప్పేసి, లేకపోతే జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్స్ తో సఫర్ అవుతున్నారు. సో ఇలాంటి టైంలో మీ దగ్గర నుంచి ఒక మంచి టీ, ఇమ్యూనిటీ బూస్టింగ్ టీ. సరే, ఎనీవేస్ వీఆర్ హియర్, మనం టీ పెట్టుకొని తాగేద్దాం. షూర్. దెన్ ఏ ఇంగ్రీడియంట్స్ తో ఎలా చేసుకోవాలి చెప్తారా? అంటే మనం నార్మల్ గా చేస్తూ చెప్పేసుకుందాము. నార్మల్ గా మనం అల్లం టీ, ఇలాచి టీ అది చేసుకుంటూ ఉంటాం కదా. కానీ కొంచెం డిఫరెంట్ గా, కొంచెం కషాయాలు ఏమంటారంటే ఆయుర్వేద న్యూట్రిషన్ లో మాకేం చెప్తారంటే, ఒక్కొక్క సీజన్ కి ఒక్కొక్క కైండ్ ఆఫ్ కషాయం టైప్ అనుకో. టీ కంటే కూడా వీ కెన్ నేమ్ ఇట్ యాజ్ కషాయం. అంటే ఇప్పుడు టీ అని అంటే తొందరగా అట్రాక్ట్ అయ్యి టీ కషాయం అంటే అదేదో ఓల్డ్ పద్ధతి అవన్నీ కాదు. సేమ్ ఇంగ్రీడియంట్సే, కాకపోతే ఇది కూడా టీయే. మనకి ఇప్పుడు గ్రీన్ టీ దొరుకుతుంది కదా, గ్రీన్ టీ లీవ్స్ దొరుకుతుంటాయి. అయితే చాలా మందికి గ్రీన్ టీ అంటే ఈ మధ్య ఒకలాంటి అడిక్షన్. గ్రీన్ టీ తోటి వెయిట్ లాస్ అవుతాం, గ్రీన్ టీ తోటి స్కిన్ ఇంప్రూవ్మెంట్ ఉంటుంది. అఫ్ కోర్స్ గ్రీన్ టీ ఈజ్ గుడ్ ఆల్వేస్, కానీ గ్రీన్ టీ తాగే వాళ్ళు షుగర్ వేసుకోకుండా తాగితేనే గుడ్. అది అందులో కూడా షుగర్, హనీ, టేస్టనర్స్ వేసుకుంటే, స్వీట్నర్, టేస్టనర్స్ అంటే అది వర్క్ చేయదు, అసలు పర్పస్ సర్వ్ అవ్వదు. కాబట్టి ఇప్పుడు మామూలుగా గ్రీన్ టీ ఆకులు యూజ్ చేస్తూనే మనం దాంట్లో ఎలాంటి స్పైసెస్ యూజ్ చేసి, ఇప్పుడున్న సీజన్లో మనకు వచ్చే ఫ్లూ కానీ, కోల్డ్, కాఫ్, హెడ్ ఏక్స్, వీటి నుంచి ఆస్తమా ఇలా ఉన్నవాళ్ళు, ఈ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు ఎలాగా అంటే కొంచెం రిలీఫ్ అనిపించడానికి, తగ్గిపోతుంది, మ్యాజిక్ అయిపోతుంది అని కాదు, బట్ ఇట్ విల్ హెల్ప్ యూ ఇంప్రూవ్, అంటే కొంచెం బెటర్మెంట్ రావడానికి హెల్ప్ చేస్తుంది. ప్లస్ మీకు వచ్చే ఫ్రీక్వెంట్గా వచ్చే ఫ్లూ నుంచి, వాటి నుంచి అవాయిడ్ చేయడానికి కూడా మనం యూజ్ చేసే ఇంగ్రీడియంట్స్ ఏవైతే ఉంటాయో అది చాలా బ్యూటిఫుల్గా వర్క్ చేస్తుంది. కమ్, యూ విల్ ఆల్సో హ్యావ్. అంతేనా? అమ్మ ఏంటి కషాయాలు చేసేసి ఇచ్చేస్తున్నారు? ఏం లేదు, గ్రీన్ టీ అలవాటే కాబట్టి పర్వాలేదు, ఇది కూడా ట్రై చేయగలుగుతాం. సో గెట్ సెట్. మన గ్రీన్ టీ కి కావాల్సినదంతా అరేంజ్ చేసేసుకున్నాం. సో ఇప్పుడు ఇంగ్రీడియంట్స్ ఏంటి చెప్పేయండి. ఓకే, ఫస్ట్ మనం ఇందులో ఏమేద్దామంటే కొంచెం మిరియాలు. ఇది మన ఈ సీజన్ కి కదా, సో ఒక 5-8 అంటే ఇది 2 cups చేసుకుందాం మనం. 8 to 10 మిరియాలు. ఓకే, ఇందులో మిరియాలు అంటే మనకి మామూలుగా కషాయం దగ్గు వచ్చినప్పుడు వేసేస్తూ ఉంటాం కదా, కొంచెం ఒక 4 లవంగాలు వేద్దాం ఇందులో. ఓకే, లవంగా వేసి ఇంత అల్లం ముక్క తీసుకున్నాను. అల్లం కొంచెం ఎక్కువే, 1 inch అనుకో. ఇది బిర్యానీ ఆకు. ఓకే, దీన్ని యాక్చువల్గా దీంట్లో ఉన్న ప్రాపర్టీస్ చాలా, ఇందులో ఉన్న ఒక కెమికల్ ఏం చేస్తుందంటే మన బాడీ ఇమ్యూనిటీని ఇంప్రూవ్ చేస్తుంది అనమాట. సో దీన్ని ఇలా చిన్నగా చేసేసి ఇది కూడా వేసేద్దాం ఇందులో. ఒక చిన్న బిర్యానీ ఆకు, దాల్చిన చెక్క. ఓకే, దాల్చిన చెక్క తీసుకునేటప్పుడు ఇలా రోల్ గా ఉండేది తీసుకుంటే మంచిది యాక్చువల్గా. ఇది దిస్ ఇస్ అ బెస్ట్ క్వాలిటీ అనమాట. ఇది కూడా కొంచెం మామూలుగా ఇలా జస్ట్ ఫ్లాట్ గా ఉంటుంది కదా ఇది. సో మీరు 1 inch దేంటి చెక్కలో హాఫ్ చేసి మనం 2 cups చేసుకుంటున్నాం కదా. ఓకే, ఇది వామ్, అజ్వైన్ కూడా చాలా కొద్దిగా, క్యారమ్ సీడ్స్, ఇది పసుపు కొమ్ము, ఫుల్ పసుపు ఇందులో వేసేస్తున్నాం. ఓకే, ఇందులో అంటే ఇప్పుడు పసుపు కొమ్ము లేని వాళ్ళు పసుపు వాడచ్చు, డైరెక్ట్ కస్తూరి పసుపు అంటే ఫ్రెష్ ఆర్గానిక్ పసుపు యూజ్ చేయొచ్చు. ఓకే, లేకపోతే ఇది మామూలుగా పసుపు ఇంట్లో పెరిగితే ఓకే. ఇప్పుడు సీజనల్ గా దొరుకుతుంది ఇప్పుడు యాక్చువల్ గా పచ్చి పసుపు. దంచేసేమా ఈ లోపల నేనేం చేస్తా, నువ్వు అవి దంచేసే లోపల దీని మీద వాటర్ పోద్దాం మనం. ఒక 2 cups ఆఫ్ వాటర్ అది మెజర్ చేసుకొని వేసుకోవాలా? అంటే మీలాంటి వాళ్ళకి తెలుస్తుంది, మా లాంటి వాళ్ళకి కొంచెం కష్టం కాబట్టి గ్లాస్ తో కొలుచుకొని 2 glasses. ఓకే, ఇది నో ప్రాబ్లం, దంచేయచ్చు. అది ఇలా దంచుకోవాలి అంటే మొత్తం పేస్ట్ లాగా కాకపోయినా కానీ కొంచెం అటు ఇటుగా ఉండి దాంట్లో బాయిల్ అయిపోతుంది అంటే ఇలా కొంచెం చేస్తే దీని స్మెల్ కూడా మంచి అరోమా అనమాట. ఇవన్నీ కలిసి ఒక ఫ్రెష్ అరోమా లాగా వస్తుంది. ఈ మధ్య టీ మీద చాలా మంది ఎక్స్పెరిమెంట్స్ చేస్తున్నారు. ఇది ఎక్స్పెరిమెంట్ కాదు, ఆయుర్వేదాల్లో మెన్షన్ చేసి ఉన్న మంచి ఇంగ్రీడియంట్స్ ఇవన్నీ. అసలు ఆ స్మెల్కి కొంచెం ఇట్లా రిలాక్స్ అయినట్టు అనిపిస్తుంది, చాలా బాగుంది.
సో వాటర్ బాయిల్ అవ్వాలి. ఒకసారి చూపించురా మళ్ళీ మా వ్యూవర్స్ కి. అలా కచ్చపచ్చగా దంచుకోవాలి ఇలా చేసుకొని ఈరోజే ట్రై చేయండి. మీరు ఏ రోజు అయితే ఈ వీడియో చూస్తున్నారో ఆ రోజే ట్రై చేసి చెప్పండి ఎట్లా ఉందో. ఇది ఇందులో వేసేద్దాము. కలర్ఫుల్ గా కూడా కలర్ఫుల్ కదా, అన్ని కలర్స్, మల్టిపుల్ కలర్స్, మంచి ఇంగ్రీడియంట్స్. కలర్ థెరపీ కూడా వర్క్ చేస్తుంది అంటారు కదా మ్యామ్, ఇలా మనం తినే ఫుడ్ లో కలర్ఫుల్. ఎప్పుడు ఏమంటామంటే ఫుడ్ షుడ్ బి కలర్ఫుల్ కదా, మనకి ఆల్ 7 కలర్స్ ఉండాలి అందులో. ఇప్పుడు అందులో ఆ చెక్క, పసుపు. ఇప్పుడు మీరు ఏం చేస్తారంటే నార్మల్ గా ఇది ఇలాగా కూడా తాగేయచ్చు డైరెక్ట్ గా. కాకపోతే గ్రీన్ టీ అలవాటు ఉన్న వాళ్ళు గ్రీన్ టీ, మీరు ఏ గ్రీన్ టీ అయితే యూజ్ చేస్తారో, నేనైతే ఈ గ్రీన్ టీ యూజ్ చేస్తున్నాను, జైపూర్ నుంచి తెచ్చారు ఇది. సో దీంట్లోంచి కొంచెం గ్రీన్ టీ, హాఫ్ టీ స్పూన్ వేసారు, జస్ట్ కొంచెం వేస్తాను. ఓకే, మీరు ఎంత అయితే యూజ్ చేస్తారో అంత వేసుకోండి, అంటే మీ టేస్ట్కి తగ్గట్టు వేసి ఇది బాగా ఒక 5 minutes మరగబెట్టిన తర్వాత సో ఇది ఎప్పుడు తీసుకోవచ్చు మేము? ఎర్లీ మార్నింగ్, ఎర్లీ మార్నింగ్ ఒకసారి, ఈవినింగ్ 4 o'clock ఆ టైంలో, ఎనీ డే ఇట్స్ గుడ్, ఎనీ టైం. జస్ట్ 2 times అయితే సరిపోతుంది. ఇప్పుడు ఎంత క్వాంటిటీ ఉన్నది చూపిస్తాను. నేను 2 cups చేస్తున్నాం ఇక్కడ మా కోసమే, మా కోసం. స్మెల్ కూడా ఎంత బాగా, ఫస్ట్ ఆఫ్ ఆల్ అది చాలా కలర్ఫుల్ గా ఉంది, నాకు అదే చాలా మంచిగా అనిపిస్తుంది. ఇందులో ఇంకా పాలు అవంతా ఏమి వేయొద్దు ఇంకా మనం. జస్ట్ కషాయం అంటే కషాయం లాగే తాగాలి. కషాయం కాదు అంత బ్యాడ్ గా కూడా, అంటే కషాయాలు అంటే భయపడిపోతారు అందరూ, అమ్మ చేదుగా ఉంటుంది కషాయం. బట్ ఇది ఒకవేళ కావాలి అనుకున్న వాళ్ళు కాస్త బెల్లం వేసుకోవచ్చు. మళ్ళీ ఇదొక ఆప్షన్, బెల్లం, తేనె, షుగర్ కాదు. ఆ వేడిగా తీసుకుంటాం కాబట్టి హనీ వేసుకుంటే యూజ్ ఉండదు. వడకట్టడం అవసరం లేదా? అవన్నీ వడగట్టాలి. ఇప్పుడు ఇది వడగట్టేసేయాలి. సో వావ్గా ఉండదు అనమాట. వావ్ అంత సీన్ లేదు ఇక్కడ. ఇది జస్ట్ ఏంటంటే మన ఆరోగ్యం బాగుండాలి అంటే అంటే ఇలాంటివి ఖచ్చితంగా తాగాల్సిందే. కషాయాలు, కొన్ని మందులు, మెడిసిన్ కి వాటికి టేస్ట్ ఉండదు కదా, ఒంటికి మంచిది అంత ఎక్కువ టేస్ట్ ఉండదు. కాకరకాయ, మెంతికూర ఇవన్నీ మనకు టేస్ట్లెస్ గా అంటే టేస్ట్లెస్ గా కాదు, టేస్ట్ మనకు నచ్చకపోయినా అవే హెల్త్ బెనిఫిట్స్ ఎక్కువగా ఉంటాయి. సో సేమ్ థింగ్ ఇలాంటి టీస్ ఎప్పుడైతే మనం చేసుకుంటామో, టేస్ట్ గీస్ట్ అట్లా ఏం చెప్పము ఇక్కడ. కానీ ఒంటికి మాత్రం మీకు ఫ్లూ, కోల్డ్, మైగ్రేన్, హెడ్ ఏక్స్ ఇలాంటివి ఉన్నా ఇది బ్యూటిఫుల్ గా పనిచేస్తుంది. కాబట్టి ఇది ఒక్కసారి ట్రై చేయొచ్చు. రైట్. సో ఇక్కడ మీరు ఇది కూడా ఏమైనా చెప్తారా మా వాళ్ళకి? ఏం లేదా మళ్ళీ మేడం ఏం యూజ్ చేశారు అని అనుకుంటారు. ఇది ఏం లేదండి, అంటే యాజ్ అ పార్ట్ ఆఫ్ టీ కలెక్షన్స్ మనం పేర్లు యూజ్ చేయకూడదు కదా, మరి వాళ్ళ బ్రాండ్ ప్రమోట్ చేయలేం కదా అక్కడ. వ్యూవర్స్ కి మేడం ఏది యూజ్ చేశారు అదే యూజ్ చేస్తారు అనుకుంటారు కదా. ఇది మలబార్ ఆన్లైన్ లో దొరుకుతుందేమో, సెర్చ్ చేయండి, నేను కూడా సెర్చ్ చేస్తాను. గ్రీన్ టీ, ఇందులోనే రోజ్ ఫ్లేవర్ అవన్నీ ఒకసారి బయటకు వెళ్ళినప్పుడు డిఫరెంట్ ఫ్లేవర్స్ తెచ్చుకున్నాను కాబట్టి సో ఏదో ఒకటి యూజ్ చేయొచ్చు. మనం ప్లెయిన్ గ్రీన్ లీఫ్ కూడా దొరుకుతుంది కదా గ్రీన్ టీ, అది కూడా వేసుకున్నా బాగుంటుంది ఇది. సో ట్రై చేయండి ఒక్కసారి, ట్రై చేసి ఫీడ్బ్యాక్ కూడా ఇవ్వండి ఎలా ఉంది. డెఫినెట్ గా కమెంట్స్ లో చెప్పండి. అండ్ మ్యామ్ నాకు ఇంకొక చిన్న డౌట్, ఆ గ్రీన్ టీ లీవ్స్ లేకుండా ఉట్టి ఇప్పుడు మీరు వేసిన ఇంగ్రీడియంట్స్ గ్రీన్ టీ మైనస్ చేసేయచ్చు. ఓకే, అంటే గ్రీన్ టీ తో పాటు చేసుకునేది ఇది, ఎందుకంటే గ్రీన్ టీ లీవ్స్ లో ఉన్న బెనిఫిట్స్ కూడా మనకి డైజెషన్ కి వాటికి ఎక్స్ట్రా యాడ్ ఆన్ లాగా అంతే. తప్పిస్తే నార్మల్ గా మీరు కషాయంగా తాగాలంటే ఇప్పుడు మనం ఏవైతే యాడ్ చేసామో, మిరియాలు, దాల్చిన చెక్క, పసుపు కొమ్ము, అల్లము, వామ్, ఇవి వాడి కూడా లవంగాలు అండ్ బిర్యానీ లీఫ్ మాత్రం ఇవన్నిట్లో హైలైట్ బిర్యానీ లీఫ్ యాక్చువల్ గా. దాంతోనే స్మెల్ కూడా మంచిగా వస్తుంది, చాలా బాగుంది. ఒకసారి ట్రై చేయమా. వేడి ఎక్కువ ఉందేమో, బట్ స్టిల్ యూ కెన్ ట్రై. ఇప్పుడు నేను తాగి బాగుంది, నిజంగా చాలా బాగుంది. అంటే బాగుంది అంటే నేను గ్రీన్ టీ నేను తాగుతూ ఉంటాను కాబట్టి అలా స్ట్రాంగ్ గా బాగుంది. అండ్ దీంతో బెనిఫిట్ ఏంటంటే జ్వరం వచ్చిన తర్వాత నోరు పాడైపోయింది అంటూ ఉంటాం కదా, మనకి టేస్ట్ తెలియట్లేదు, ఏది తిన్నా రుచి అనిపించట్లేదు, రబ్బర్ నవ్వులు తట్టినట్టుందని అంటారు. అట్లా ఉన్నప్పుడు కూడా ఇది ఒక 2 times ట్రై చేస్తే మీకు ఆ టేస్ట్ కూడా చేంజ్ అవుతుంది. ఇప్పుడు కషాయం ఎలా ఉండాలో అలానే ఉంది, బాగుంది. కానీ ఎవరైతే కొంచెం స్వీట్నెస్ కావాలి అనుకుంటారో వాళ్ళు బెల్లం వేసుకుంటే ఈజీగా తాగలుగుతారు. ఏదో ఘాటుగా ఒక మందు అంటే అలా లేదు, బాగుంది, నైస్. చేసేయచ్చు అలాగా. థ్యాంక్ యూ మ్యామ్, థ్యాంక్స్ ఫర్ ద నైస్ రెసిపీ. సో చూసారు కదా, ఇమ్యూనిటీ బూస్టర్ ఏదైనా కావాలి అని అనుకుంటూ ఉన్న వాళ్ళు డెఫినెట్ గా ట్రై చేయండి ఈ గ్రీన్ టీ. ఏమేమి ఇంగ్రీడియంట్స్ వేసారో మరొకసారి మీకోసం. బిర్యానీ లీఫ్, బే లీఫ్ అంటాము,
అది మిరియాలు కొన్ని, లవంగాలు, దాల్చిన చెక్క, పచ్చి పసుపు, అల్లము, వాము. అంటే పచ్చి పసుపు కొమ్ములు లేవు అని అనుకునే వాళ్ళు మామూలు పసుపు కూడా డైరెక్ట్ వేసుకోవచ్చు పసుపు వాడచ్చు. సీజన్ కాబట్టి బెస్ట్ సజెషన్ ఏంటంటే ఇవి ఈజీగా పెరిగిపోతాయి. ఇవన్నీ చిన్న పసుపు కొమ్ము తెచ్చి ఇంట్లో పెంచితే, ఇప్పుడు నేను తెచ్చింది మా ఇంట్లో పెరిగే పసుపు కొమ్మే కాబట్టి చాలా తొందరగా పెరిగిపోతుంది. అవన్నీ ట్రై చేయొచ్చు. యాక్చువల్గా లక్ష్మీప్రదం కూడా అంటారు పసుపు కొమ్ము ఇంట్లో పెరిగితే, స్పిరిచువల్ గా చూస్తే అలా కూడా చేసుకోవచ్చు. సో చూసారు కదా బ్యూటిఫుల్ టీ రెసిపీ. థ్యాంక్ యూ మ్యామ్. మోస్ట్ వెల్కమ్.